เป๋นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผาน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฝาง ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธา สาธุชน ญาติโยม ท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพฤหัสบดีตี้ 6 เดือนมิถุนายน พุทธศักราช 2567 ซึ่งตรงกับเดือน 8 เหนือ เดือน 6 ใต้ แรม 15 ค่ำ วันนี้เป๋นวันพระวันศีลเดือนดับ ดับ 15 ค่ำเดือน 8 วันพรุ่งนี้ก็จะเป๋นเดือน 9 ออกละญาติโยม เดือน 9 ก็ถือว่าเป๋นเดือนมงคล เป๋นเดือนตี้หลายๆ ตี้หลายๆ วัดก็จะมีก๋านสรงน้ำพระธาตุ สรงน้ำพระพุทธรูป แล้วก็งานประเพณีไหว้สาต่างๆ เดือน 9 นะ เดือน 9 สำหรับตี้ตางวัดพระพุทธบาทอุดม ก็ได้มีก๋านประชุมกั๋นตะวานี้ เกี่ยวกับงานสรงน้ำพระธาตุพระบาท สรงน้ำอนุสาวรีย์ครูบาเจ้าศรีวิชัย องค์พระราพระเจ้าระแข่ง สามสี่รายก๋าน เป๋นตี้ไหว้สา แล้วก็ไหว้สาบารมีของพระเจ้าฝางพระนางสามผิว เนี่ย 2 วัน 3 วัน ก็ได้ก๋ำหนดฮู้กั๋นว่า ตางวัดจัดสรงน้ำพระธาตุในวันตี้ 29 ญาติโยม เดือน 9 เหนือแรม 8 ค่ำ วันตี้ 28 เป๋นวันบวงสรวงไหว้สาดวงวิญญาณพระเจ้าฝางพระนางสามผิว และก็อนุสาวรีย์ของเจ้าน้อยมหาวงศ์ เจ้าน้อยบุญถาวงศา ตี้ได้จัดสร้างไว้ขึ้นไว้ เป๋นตี้สักการะบูชาของศรัทธาญาติโยมท่านสาธุชนตังหลาย งานนี้ก็จะร่วมกับทางเทศบาลตำบลเวียงฝาง แล้วก็พร้อมโดยองค์การบริหารส่วนจังหวัดเชียงใหม่ วัฒนธรรมจังหวัดเชียงใหม่ก็จะได้ร่วมด้วยช่วยกั๋น ปี๋นี้ก็จะมีก๋านประชุมใหญ่แหมครั้งนึ่ง อันนี้ตางเทศบาล ตางป้อหลวงบ้าน ตางคณะกรรมการของวัดก็จะได้ไปร่วม แล้วก็จัดก๋านจัดงานในวันเดือน 9 เหนือแรม 8 ค่ำนะ แรม 8 ค่ำ แต่ว่าก็ได้บอกญาติโยมท่านสาธุชนว่าปี๋นี้หัววัด หัววัดตี้จะได้นิมนต์มาเจริญพระพุทธมนต์ เสกซ้อมย้อมยศน้ำข้าวมิ้นส้มป่อย ตี้จะได้เอาไปสระสรงสรงเกศเกล้าองค์พระเจดีย์ สระสรงอนุสาวรีย์พระเจ้าฝาง อนุสาวรีย์ครูบาเจ้าศรีวิชัย และองค์พระลาพระเจ้าระแข่ง พระพุทธบาทจำลอง ตังหมดนั้นก็ หัววัดมีจ๋ำนวนอยู่ 63 วัดนะ ญาติโยม 63 วัด แล้วก็ได้บอกญาติโยมท่านสาธุชนตังหลายว่า ถ้าเราก็มีส่วนร่วมตี้จะได้เป๋นเจ้าภาพเจ้าศรัทธา สังฆทายทานชุดละ 1,000 บาท 1,000 บาท ตะวานี้ก็ได้จดเอารายหมายเอาจื้อญาติโยมได้ 10 กว่าสัง 10 กว่าสัง ได้มอบรายจื้อกับเจ้าภาพ และก็เงินปัจจัยส่วนนึ่งตี้ได้มาก็มอบหื้อป้อหลวงเก็บไปก่อน และพร้อมแล้วก็จะได้เอามาอ่าน มาอนุโมทนาสาธุกับญาติโยมท่านสาธุชนแหมครั้งนึ่ง และพร้อมกั๋นนั้นก็ได้แจงอู้จ๋ากับหัวหมวดต่างๆ ซึ่งมีประมาณเจ็ดหมวด ได้ทำสำรับกับข้าวอาหารแบบปื๊นเมืองล้านนา มีแก๋งแค มีตำบ่าม่วง มีแก๋งบอน มีหยังหลายอย่างหลายหลาก น้ำพริกน้ำพงต่างๆ ของปื๊นบ้านปื๊นเมือง เฮาบ่ได้จัดเป๋นโต๊ะจีน คือหื้อหัวหมวดได้จัดสรรหา ได้เก็บสตุ้งสตางค์ปัจจัย อันนี้ก็บอกไปตังลูกหมวดทุกหมวดของวัดพระพุทธบาทอุดมได้รับทราบ เอาเก็บมารวมกั๋น โดยจะเยียะทำอาหารจุดใดจุดนึ่ง แล้วก็เอามารวมกั๋นถวายตาน ในวันตี้ 29 ญาติโยมนะ 29 เดือนมิถุนายนเนี่ย ป๋ายเดือน เป๋นวันเดือน 9 เหนือแรม 8 ค่ำ พร่ำว่าเป๋นวันประเพณีสรงน้ำพระธาตุพระพุทธบาทจำลอง อนุสาวรีย์ครูบาเจ้าศรีวิชัย และก็ไหว้สาบารมีพระเจ้าฝางพระนางสามผิว และก็สรงน้ำองค์พระเจ้าพาราละแข่งตี้บนสำนักปฏิบัติธรรม อันนี้ก็แจ้งข่าวบุญข่าวกุศล หื้อญาติโยมได้รับทราบ เปื้อจะได้มีโอกาสได้มาทำบุญสุนตาน มีส่วนร่วมในก๋านทำบุญประเพณีประจ๋ำปี๋ของตางวัดพระพุทธบาทอุดม อันนี้ก็ขอขอบคุณญาติโยมทุกท่านตี้ได้ร่วมด้วยช่วยกั๋น แล้วก็จะได้เป๋นเจ้าภาพเจ้าศรัทธาในสังฆทายทาน และก็สำรับกับข้าวเลี้ยงพระเจ้าพระสงฆ์ในวาระโอกาสต่อไป วันนี้ได้มาปะมาปบญาติโยมท่านสาธุชนตังหลาย ก็จะเอาสาระธรรมคลังธรรมมาอู้จ๋า หื้อญาติโยมท่านสาธุชนได้เป๋นข้อคิดสะกิดเตื๋อนใจ๋ ธรรมะสิ่งละเล็กละน้อย ในระยะช่วงนี้ก็เป๋นช่วงตี้เฮาอยู่บ้านอยู่จอง เปิดวิทยุฟังนะ ญาติโยม ฝนตกเนาะ ฝนตกตั้งแต่เมื่อคืนมา ก็ตกสิสิสิ ฝนตกนี่ก็ยากแก่ก๋านเดินตางสัญจร ขี่รถขี่ลาง อะหยังก็ต้องจะไปฟ้าวไปฟั่ง ญาติโยมนะ ไปฟ้าวไปฟั่ง ไปกาดไปลีก็ตี้มันแฉะชื้น ก็ต้องระมัดระวัง ระมัดระวังหื้อมีสติรอบรู้อยู่ตลอดเวลานะ สติแปลว่าความระลึกได้ ในขณะเดิน ในขณะนั่ง ในขณะนอน ในขณะตี้เฮาทำเวียกทำก๋าน หื้อมีสติ ความระลึกได้อยู่รู้ตั๋วทั่วพร้อม เวลาเฮาไปพลั้งไปเผลอ ไปหกเขม่นตี๋ลังกา ไปต้าว ไปคว่ำ ไปหงาย มันก็ทำหื้อเกิดความลำบาก เจ็บไข้ได้ป่วยมาก็เยียวยารักษายาก นี่ก็แจ้งบอกคือสภาพอินทอากาศนี่ฝนมันตกลงมา ฝนตกนี่ก็ดีญาติโยม ต่างประเทศน่ะเปิ้นต้องก๋านขนาดเนอะ อย่างประเทศตางอเมริกาใต้ อเมริกาใต้ตางเม็กซิโกว่ะ เม็กซิโก ฝนบ่ตกว่ะ โอ้ ฝนบ่ตก ทำหื้อเป๋นแผ่นดินแห้งแล้งแห้งขอด น้ำตี้เกยมีเกยหยังก็แห้งขอดหมด น้ำนี่จะแปงกว่าน้ำมันนะ ญาติโยมนะ น้ำนี่เป๋นก๋านบริโภคใจ๊ทุกอย่าง และหลายตี้ตี้ฝนแล้งแห้งขอด เปิ้นก็ทำพิธีเหมือนกั๋นเน่อ ตางปุ้นนะ ทำพิธีขอฟ้าขอฝนจากเทพเทวาอารักษ์ ทำพิธีเหมือนกั๋น ขอเจ้าป่าเจ้าเขาเทพาอารักษ์ หื้อฝนตกชะลมลงมา แต่ว่าบ่าเดี่ยวนี้มันเป๋นภาวะโลกร้อน ญาติโยม ภาวะโลกร้อน โลกเฮานี่มันบ่ปกตินะ แต่ว่าวันซืนก็ได้หันประเทศอินโดนีเซีย อินโดนีเซียเนี่ย ภูเขาไฟระเบิดหั้นละ ญาติโยม ระเบิดขึ้นมา โอ้ อย่างใหญ่โต จากอินโดนีเซียก็มาประเทศฟิลิปปินส์เนี่ย ภูเขาไฟระเบิด บ้านเปิ้นนี่มีเหตุเพศภัยต่างๆ มีแผ่นดินถล่ม แผ่นดินไหว ภูเขาไฟระเบิด แต่มาผ่อบ้านเฮานี่ก็ โอ้ ยังบ่มีเหตุเพศภัยอันร้ายแรงแต่ประการใด บ่าเดี่ยวนี้เฮาก็ต้องก๋านน้ำฝนตี้จะมากักตุนไว้ใจ๊หน้าแล้ง เฮามีเขื่อนมีหยังเก็บ บางตี้บางท่านก็มีไร่นาก็ขุดสระ ขุดบ่อ ขุดสระขุดบ่อเก็บกักน้ำไว้ในหน้าฝนเอาไว้ใจ๊หน้าแล้ง ก๋านขุดสระขุดบ่อนั้นญาติโยมนะ สันสระ สันบ่อนั้นก็ปลูกได้สะปะ ปลูกบ่าเขือ ปลูกบ่ากล้วยเตด ปลูกกล้วยไต้ ปลูกได้สะปะ พริกน้อย พริกหนุ่ม พริกหยังปลูกได้ฝังได้ แล้วก็ตางบนเฮาก็แป๋งคอกหมู เลี้ยงหมู เลี้ยงหมูตวย เลี้ยงไก่ตวย เป๋นสุมาเต๊อะ เป๋นมูลหมู ขี้หมูเนี่ยมันถ่ายลงบ่อ ตางลุ่มก็มีป๋า จุบๆ จับๆ นี่ อันนี้เรียกว่าเรื่องของก๋านเศรษฐกิจ เศรษฐกิจพอเพียง สำหรับผู้คน ปออยู่ปอกิ๋น ปอดำเนินชีวิตของตนเอง บ่ต้องก๋านร่ำรวยจ๋นเกินไป บ่อัตคัดขัดสนจ๋นเกินไป แล้วก็มีกิ๋นมีใจ๊ มีก๋านทำบุญ เปิ้นมีโอกาสทำบุญก็ได้ทำบุญตวยเปิ้น อันนี้เป๋นสิ่งตี้ดีนะ โมทนาเศรษฐกิจพอเพียงต๋ามนโยบายของพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 ตี้พระราชทานโครงก๋านต่างๆ อย่างโครงก๋านไร่นาสวนผสม โครงก๋านโคกหนองนา ไร่นาสวนผสมนี่ก็ว่า เฮามีนาสัก 10 ไฮ่ เปิ้นบ่หื้อเยียะนาหมดนะญาติโยม บ่ใจ้ลอก้าเยียะนาอย่างเดียว ถ้าเฮาเป๋นเจ้าของตี้นานี่ก็ตั้งหัวโต้งหัวนา หางโต้งหางนาตี้บ่มีน้ำ ปอตี้จะขุดสระได้ก็ขุดสระ แล้วก็ทำไร่นาสวนผสมปลูกผัก ในช่วงนี้ก็ อันเนี้ย หันตี้เปิ้นปลูกกั๋นนักก็คือข้าวโพดเน่อญาติโยมนะ ข้าวโพด เฮาเดินทางไปตางสายม่อนปิ่นโป่งน้ำฮ้อนเนี่ย โอ้ ตี้ดินเปิ้นบ่ว่าง ตางบ้านสันทรายสันตุนดู่ลัดไปหั้นก็บ่ว่าง ตี้ดินเต๋มไปด้วยพืชพันธุ์ธัญญาหาร ปลูกข้าวโพด ปลูกกะหล่ำ ปลูกผักกาด และปลูกมันอะลู ญาติโยม มันเทศ มันอะลู อันนี้ขอหื้อทำเศรษฐกิจอย่างเอี้ยญาติโยม แล้วก็มาดูบ้านเฮาเหมือนกั๋น บ้านเฮาตี้เฮามีตี้บ้านตี้จองเนี่ย หื้อปลูกฝังสิ่งตี้เป๋นพืชพันธุ์ธัญญาหาร เป๋นพริกหนุ่ม เป๋นบ่าเขือ เป๋นบ่าเขือ เป๋น ผักไม้ไส้เครือ พวกไอ้ขิงข่าตะไคร้ หยังปลูกฝังไปเต๊อะ ต๋ามฮิมฮั้วฮิมฮาว ญาติโยม ผู้เฒ่าผู้แก่ป้อแม่ของเฮาก็จ๊อกจ๊อกจ๊อก ออกก๋ำลัง ออกก๋ำลังไป อย่าไปอยู่นิ่งอยู่เฉย บ่เคลื่อนไหวนี่บ่ได้นะ เฮาต้องเคลื่อนไหว อันนี้ก็ฝากไว้ในบ้านในจอง บ่าเขือแจ้นี่จัดดีญาติโยม มันออกมันวืดขึ้นมา ลางเตื้อเฮาบ่ได้ปลูกนะ ฮักษาต้นมันไว้ มันหน่วยมันหยังก็เป๋น เอามาใจ๊ประโยชน์ได้ บ่าเขือน้อยเนี่ย บ่าเขือน้อยเนี่ยเอามาต้มกับน้ำพริก น้ำพริกอะหยังพ่อง เป๋นน้ำพริกถั่วเน่า น้ำพริกฮ้า น้ำพริกอะหยังได้หมด ผักกับ คืออยู่ในบ้านในจอง ต้นกฐินก็เหมือนกั๋น ต้นกฐินเนี่ยหื้อปลูกฝังไว้ ถ้ามีจะไปฟันมัน ต้นกฐิน แล้วก็พวกตี้เป๋นเก็บยอดเก็บหยัง มาจิ้มกับน้ำพริก ควรตี้จะมีในบ้านในจองของเฮาและต้านตังหลาย นี่ฝากไว้ วันนี้ได้มาปะมาปบก็จะเอาเรื่องของธรรมะมาฝากหื้อแก่ญาติโยม เรื่องวายามกถา วายามกถาว่าด้วยคุณค่าของความพยายาม ความพยายามมีตี้ไหน ความสำเร็จก็จะเกิดมีตี้หั้น ญาติโยม พุทธเจ้าตรัสไว้ในพระไตรปิฎกเล่มตี้ 28 หน้า 1131 ตรัสว่า นิสัมมะวัตตังโลกัสสะ วายามัสสะจะเทวเต ตัสมามัชเช สมุททัสมิง อปัสสันติง ระมายุเห แปลว่า แม้เทพธิดา ข้าพเจ้าพิจารณาถึงธรรมนิยมของโลก และเมื่ออานิสงส์ของความพยายาม เหตุนั้นข้าพเจ้ายังพยายามแหวกว่ายอยู่ท่ามกลางทะเล แม้ทะเลจะไม่เห็นฝั่ง นี่ แม้แต่เทพธิดา ข้าพเจ้าก็พึงธรรมเนียมของโลก และเชื่อว่าอานิสงส์ของความพยายามเนี่ย ญาติโยม ความพยายามอยู่ตี้ไหน ความสำเร็จอยู่ตี้หั้น อย่างตี้เรือไปแตกในก๋างทะเล ถึงแม้ว่าเรือไปแตกก๋างทะเล ความพยายามได้ไม้สัก พีกนึ่งต้อนนึ่งตี้จะพยุงตั๋ว ถึงแม้ว่าบ่เห็นฝั่ง ก็พยายามเวียกว่ายอยู่ก๋างทะเล นี่อย่างนี้เป๋นต้น คนเฮาจะไปท้อแท้ญาติโยม ว่างานก๋านทุกอย่างตี้เฮามีน่ะ มันมีผลสำเร็จได้ บ่มีผลสำเร็จได้ แล้วก็บางทีก็ใจ๊เวลายืดยาวนะ ตี้จะสำเร็จกิจก๋ารงานตี้เฮาทำ แต่ทำไปเนี่ยจิตใจ๋ต้องหนักแน่น ญาติโยม จิตใจ๋ต้องหนักแน่น จะไปหื้อมันผลเวยๆ หันผลเวยๆ นี่ก็มีเป๋นบางสิ่งบางอย่าง แต่เฮาทำไปหื้อมีความหนักแน่น ประกอบไปด้วยอิทธิบาทสี่ อิทธิบาทนี่เป๋นธรรมะตี้ประสบความสำเร็จ คุณเครื่องหื้อเกิดความสำเร็จ ตี้จะทำงานชิ้นนั้น ทำงานเรื่องนั้นเรื่องนี้ หนึ่ง อิทธิบาทนะ หนึ่ง ให้มีฉันทะ มีความพอใจ๋ตี้จะทำในสิ่งนั้น เฮามีความรัก มีฉันทะ มีความพอใจ๋ เมื่อมีฉันทะ มีความพอใจ๋แล้ว ก็มีธรรมะ ต้นสอง ธรรมะถ้วนสองนี่ก็คือวิริยะของฉัน ติดต๋ามด้วยวิริยะ วิริยะคือความภาคเพียร หมั่นเพียรพยายามนะ ทำสิ่งนั้นหื้อประสบความสำเร็จ เมื่อมีความภาคเพียรและธรรมะตั๋วตี้สามเพิ่มมาแหม ก็คือเรียกว่าฉันทะ วิริยะ จิตตะ จิตตะตั๋วตี้สามเนี่ย เอาจิตของเฮาฝักใฝ่ในกิจก๋ารงานตี้เฮาทำนะ บ่หื้อมีจิตใจ๋วอกแวกจับจ่าย ฉวดเฉียว ทำนั่นทำนี้ จื้อหื้อจิตใจ๋ตั้งมั่น นะ แล้วก็ธรรมะตั๋วตี้สี่ ตี้พอกพูนหื้อเกิดความสำเร็จคือวิมังสา หมั่นติหมั่นตองพิจารณาหาเหตุหาผล ว่าตี้ทำลงไปเนี่ยมันต้องมาสรุป สรุปผลว่าได้ผลนักได้ผลน้อยเป๋นประก๋านใด อันเนี้ยคือธรรมะตี้ประสบความสำเร็จคือ ฉันทะ วิริยะ จิตตะ วิมังสา มีความพอใจ๋ทำ มีความพยายามทำ แล้วก็ตั้งจิตไว้ตั้งมั่นในก๋านทำ แล้วก็สุดท้ายก็สรุปผล สรุปผลในก๋านทำว่าทำลงไปแล้วได้ประโยชน์มากน้อยแต่ประก๋านใด อันนี้คือหนทางความสำเร็จตี้หนุนเนื่องมาหื้อเกิดความพยายาม นี่ก็ฝากไว้เป๋นหลักคิดของญาติโยมของท่านสาธุชนผู้ฟังตังหลาย ความพยายามมีตี้ไหน ความสำเร็จอยู่ตี้หั้น เพราะฉะนั้นสรุปแล้วว่าชีวิตของเฮาเนี่ย เกิดมาอาศัยใบโลกนี้ ในโลกใบนี้เนี่ย ญาติโยมนะ เฮาอาศัยปัจจัยสี่ ปัจจัยสี่ก็คือ อาหารก๋านกิ๋น ผ้าผ่อนต้อนสบาย ตี้อยู่อาศัย ยารักษาโรค สิ่งเหล่านี้เป๋นปัจจัยสี่ ตี้เฮาเซาะแสวงหาตึงวันตึงวัน เปื้อยังอัตภาพชีวิตของคนเฮาครอบครัวอยู่ได้ ปัจจัยสี่เนี่ย อาหารก๋านกิ๋นเฮาก็กิ๋น กิ๋นไปต๋ามธรรมชาติ จะไปกิ๋นเลิศ จะไปกิ๋นเลย จะไปกิ๋นเผลอขาดสติ บางคนนี่บ่ฮู้ความยับยั้งชั่งใจ๋ พอมีสตุ้งสตางค์ก็กิ๋นอาหาร เข้าไปในคับในเหลาในห้องอาหาร ไปตี้มันเจริญเจริญน่ะ เปิ้นบวกทุกอย่างนะญาติโยม ในคับในห้องอาหารก๋างคืนยิ่งไปใหญ่ เปิ้นบวกค่าคนเสิร์ฟ เปิ้นบวกค่าไฟ เปิ้นบวกค่าอะหยังทุกสิ่งทุกอย่างจิปาถะ คนเฮาตี้จะทำกิจก๋านงานส่วนนั้นต้องหวังผลกำไร ถ้าเฮาจัดก๋านบริหารเอง เซาะกิ๋นเอง เลี้ยงครอบเลี้ยงครัวอย่างมีความสุข ไปซื้ออาหารมาทำสำรับกับข้าวตี้บ้านตี้จองเฮา มันมีความสุข แต่ก่อนนี่ความสุขอยู่ตี้ก๋านได้รับประทานอาหารกิ๋นข้าวกั๋น เป๋นวงญาติโยม แต่ก่อนนี่เป๋นวง มีป้อ มีแม่ มีลูก มีเต้า นะ แม่ก็ทำอาหารอยู่ในโรงครัว รอจะยกออกมาเมื่อใด พอทำเสร็จ ดาเสร็จ แล้วก็ลูกคนเก๊าก็ยกมาก๋างเติ๋น ก๋างเติ๋นป้อก็รออยู่ตี้หั้น แล้วก็ลูกเต้าทุกคนก็มาห้อมล้อม นะ ห้อมล้อม และสำหรับก๋านกิ๋นข้าว กิ๋นข้าวแต่ก่อนนี่ เปิ้น ถ้าเด็กละอ่อนปู้จายเนี่ย เปิ้นหื้อคุกเข่าหรือนั่งขดถวาย หงายโอ่งตี๋น นะ ถ้าผู้หญิงหื้อนั่งพับเพียบเน่อ ญาติโยมจะไปนั่งขดถวายนี่ มันผิดประเพณีของสุภาพสตรี อันนี้เปิ้นสอนนะ แต่ก่อน กิ๋นข้าวห้ามกัดกำข้าว กิ๋นข้าวนี่ห้ามกัดกำข้าว และกิ๋นไปจะไปสะบัดมือ กิ๋นข้าวจะไปใส่กำใหญ่ เคี้ยวหื้อละเอียด เคี้ยวหื้อละเอียด กิ๋นข้าว แล้วก็มีจ๊อน มีจ๊อนใผจ๊อนมัน แต่ก่อนนี่เปิ้นบ่ถือกั๋น ป้อหีบ แม่หีบ ลูกหีบจ๊อน บางทีก็มีใบสองใบ ตึงครอบครัวนะ หีบตวยกั๋น บ่เป๋นหยัง ญาติโยม อันนี้ก็เรียกว่าเป๋นความสุขของครอบของครัว ตี้อยู่ตวยกั๋นเป๋นชุมชน ใหญ่หน้าก้าบาน มีลูกมีผัว ตกลูกตกเมียก็แยกย้ายกั๋นไป ส่วนตี้เป๋นป้อจายบางทีก็เข้าไปอยู่วัดเหีย อย่างอาตมานี่ก็มาอยู่วัดตั้งแต่เป๋นขะโยมอะ ญาติโยม เป๋นขะโยม 507 509 บวชเป๋นเณร 516 บวชเป๋นตุ๊เจ้า อยู่วัดตลอด อยู่วัดตลอด ก็มาเถิงปัจจุบันเนี่ยเนาะ ก็ดีอะ เป๋นหยัง อยู่วัดอยู่วา ตังนอกตังป้างก็ป่อยเขาไป เขาก็มาอู้ฮู้ฟังเน่อ ตังนอกตังจ้อง หมู่เดียวเสี่ยวเปื้อนสหายกั๋นเนี่ย โอ้ ต้าน ตังนอกนี่มันตุ๊กข์ ตุ๊กข์ก๋าน ตุ๊กข์งาน ตุ๊กข์อะหยังล้ำกั๋นไปหน้อยบ่ได้ เฮาอยู่ตังในนี้ก็ดีละ ได้โปรดผายยายบุญหื้อแก่ศรัทธาญาติโยม ต้านสาธุชนตังหลาย เอาละ วันนี้เอาเรื่องของพยายามมาฝากหื้อแก่ศรัทธาญาติโยม ความพยายาม ความเพียรอยู่ตี้ไหน ความสำเร็จก็อยู่ตี้หั้นเน่อ ขอโมทนาสาธุกับต้านผู้ฟังทุกท่าน ติดต๋ามรายก๋านธรรมะประทีปส่องตาง ขอต้านตังหลายจงอยู่สุขหวานหวั่นใจ๋ ปราศจากโรคภัยไข้เจ็บตังหลายตังปวง ขอหื้อต้านตังหลายจงประกอบไปด้วยจตุรพิธพรชัยสี่ประก๋าน คือมีอายุ วรรณะ สุขะ พละ มีปฏิภาณ ธนสารสมบัติ ธรรมสารสมบัติ ทุกทิวาราตรีกาล รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร